AquaBiz, all the best knowledge for aquatic system. คุณออสการ์เนี่ยก็จะมาพูดในเรื่องของDiving Sustainability in Aquaculture ก็คือการขับเคลื่อนความยั่งยืนในอุตสาหกรรมการผลิตสัตว์น้ำนะครับนะก็คงจะผ่านมุมมองของการปรับปรุงพันธุ์เชิญครับ Thank you very much Dr. Put Thank you very much Swatami Shrink Club for having me here today and for having me here 2007 I'm really happy to be here today and be able to go over benchmark genetics Thailand but first let's start with okay. Let's start with benchmark holdings. So within benchmark, there are three divisions, genetics, advanced nutrition, and animal health. ก็เริ่มต้นก็คืออยากจะให้ทราบถึงในโครงสร้างของบริษัทเบนช์มาร์กซึ่งเป็นBenchmark Holdingนะครับก็กิจกรรมที่ดำเนินการก็มีแต่มีในเรื่องของเจเนติกในเรื่องของการปรับปรุงด้านโภชนาการหรือนิวทริชั่นแล้วก็ในด้านสุขภาพของสัตว์น้ำครับ For advanced nutrition is a name that is quite well familiar here in Thailand and everywhere there is shrimp farming in the world it's INVE with the hatchery nursery and farm productsก็ในปัจจุบันตัวเบนช์มาร์กเนี่ยก็ได้ทำงานร่วมกันกับบริษัทอินเว่นะซึ่งบริษัทอินเว่ก็จะมีผลิตภัณฑ์ทางด้านเอควาคัลเจอร์นะครับในการเพาะเลี้ยงสัตว์น้ำเนี่ยมากตั้งแต่อาหารสัตว์น้ำใบอ่อนอาหารที่ใช้ในการอนุบาลลูกกุ้งโปรไบโอติกแล้วก็ในการจัดการทรีตสิ่งแวดล้อมก็คือปรับปรุงคุณภาพสิ่งแวดล้อมให้ดีขึ้นAnd animal health. Animal health is basically for salmon and other fin fish to for vaccines and also Salmosan for the main problems facing the salmon industry, which is the sea lice. ครับในธุรกิจด้านสุขภาพสัตว์นะครับก็ตัวงานที่โดดเด่นในด้านการเพาะเลี้ยงสัตว์น้ำก็เป็นในเรื่องของการจัดการสุขภาพของปลาแซลมอนในการเลี้ยงปลาแซลมอนก็ผ่านในเรื่องของการพัฒนาในเรื่องของวัคซีนนะครับแล้วก็สารเคมีที่เรียกว่าซาโมแซนรวมถึงในการใช้สารเคมีในการลักษณะการรักษาซีไลท์ซึ่งเป็นพาราไซต์ในแซลมอนครับ Now going into geneticsครับก็ตอนนี้ก็จะเข้ามาสู่การพูดถึงในเรื่องของการใช้เจเนติกในการปรับปรุงพันธุ์กุ้ง So the three main species we focus on is salmon which is our biggest for now shrimp will come closer pretty soon hopefully shrimp and tilapia ครับก็ตอนนี้Benchmark ก็จะมีโปรดักต์อยู่3ตัวก็คือเป็น Atlantic Salmon นะครับแล้วก็กุ้งนะครับกุ้งก็จะเป็น SPF แล้วก็ SPR รวมถึงทิลาเปียนะแล้วในสไลด์ก็จะมีในเรื่องของ Genetic Service ก็เป็นการบริการให้ความรู้ทางด้านการปรับปรุงพันธุ์ครับ And we brought in the, from the salmon industry that they know from back then thatone size doesn't fit all so we do have different products as far as genetics for the salmon and we brought this
into shrimp. Not too long ago, most of the shrimp breeding companies they had just one breeding line. ครับก็โดยประสบการณ์ที่ได้ทำแซลมอนมาก็ได้สรุปว่าone size cannot fit all นั่นหมายถึงว่าการปรับปรุงพันธุ์ในแง่มุมเดียวอะไม่สามารถที่จะตอบโจทย์ได้ทุกโจทย์นะครับก็ได้นำประสบการณ์นี้มาทำในกุ้งนะซึ่งในกุ้งเนี่ยที่ทำอยู่ก็จะมีหลายหลากหลายสายพันธุ์ So to give perspective our salmon geneticshave 38% of the market in Norway, which is the biggest producer of salmon in the world, 30% plus in Scotland, and on other parts of Europe, and also on the land base, above 80% of market share. ครับก็ในเรื่องของธุรกิจแซลมอนที่กระจายไปทั่วโลกนะฐานใหญ่ก็จะอยู่ที่นอร์เวย์นะครับแล้วก็ตามมาด้วยสกอตแลนด์แล้วก็พื้นที่อื่นๆSo, oops. So now coming in Benchmark Genetics Shrimp. We have three locations. We have our Nucleus Breeding Center in Colombia. We have our Elite Multiplier in the US, in Florida. And we have our Multiplication Center here in Prat Schwab Kilinkam.ก็ในส่วนของ Benchmark Genetic Shrimp ก็เป็นโปรแกรมของกุ้งนะครับก็จะมีเบส3เบสใหญ่ๆตอนนี้นะครับก็จะมีในที่เป็นศูนย์ปรับปรุงพันธุ์อยู่ที่โคลัมเบียนะครับแล้วก็ศูนย์ขยายพ่อแม่พันธุ์อยู่ที่ฟลอริดาสหรัฐนะแล้วก็จะมีเป็นศูนย์ที่สร้างขึ้นในเมืองไทยนะครับ So starting with whereOur product development is done in Colombia. We have three actually different sites. We have our Nucleus Breeding Center, which is SPF, SPR on the Atlantic coast. We have our Pacific coast, where is SPR next to Ecuador, the next country, and where we do our SPR development for family selections and also for training population, sorry. It's where we do our training populations for genomic analysis. And we have also in Bogota, our single pathogen challenge testing for mainly white spot and EMS. ครับก็ที่โคลัมเบียนะครับก็benchmark genetic ก็จะมีพื้นที่ดำเนินการอยู่3ใน3พื้นที่นะครับก็จะเป็นNBC หรือ Nuclear Breeding Center นะครับก็อยู่ทางฝั่งแอตแลนติกนะครับแล้วก็ตรงนี้ก็จะมีการทำ Multiplication Center ด้วยในฝั่งที่เป็นฝั่งแปซิฟิกของประเทศโคลัมเบียนะครับก็จะมี NBC ซึ่งผลิต SPR นะแล้วก็จะมีศูนย์ที่ใช้ในการทดสอบสายพันธุ์นะส่วนในเมืองโบโกตาเนี่ยก็จะเป็นศูนย์ที่จะใช้ทดสอบด้านเชื้อโรคก็จะเป็นการทดสอบด้านตัวแดงดวงขาวแล้วก็ EMS รวมทั้งมีตัว backup facility so genomics so another tool a DNA tool that we brought in from the salmon we have basically a parental assignment chip and a genomicselection for the whole genomic sequencing ครับก็ในการพัฒนาพันธุกรรมกุ้งปัจจุบันของ Benchmark ก็จะใช้ลักษณะที่เราเรียกว่า genomic selection ก็คือหมายถึงเลือกเข้าไปถึงในระดับจีโนมหรือระดับยีนนะครับนะซึ่งก็จะมีการพัฒนาสนิปชิปนะก็คือเป็นชิ้นส่วนของ DNA ซึ่งมีความสัมพันธ์กับการเติบโตนะในปี2016แล้วก็จะมีการใช้ตัวสนิปชิปเนี่ยเข้ามาในเรื่องของการปรับปรุงพันธุ์นะในปี2018แล้วก็2019ซึ่งตัวสนิปเนี่ยก็จะมีใช้ในปริมาณที่มากขึ้นมากขึ้นมากขึ้นครับ And
So how do we use those genetic tools? Basically in two ways. Parental assignment, which is basically to tell you can now mix, you don't need to tag the animal anymore. You can mix them at nuclei if you want, or at PL. And with that, at the end of the trial, at the end of the growth trial, the end of challenge trial, you can take samples of the pleopods for DNA analysis and be able to know which family they came from. ก็ดั้งเดิมนะครับในการผลิตกุ้งเนี่ยจะรู้ว่าเป็นกุ้งครอบครัวใดก็จะต้องมีการติดแท็กนะครับติดเครื่องหมายเพื่อที่จะสืบย้อนกลับนะจากการใช้สนิปชิปนะก็จะทำให้ไม่จำเป็นจะต้องมีการติดแท็กก็กุ้งในครอบครัวต่างๆก็สามารถนำมาเลี้ยงรวมกันได้ง่ายๆเหมือนกับการเลี้ยงกุ้งในบ่อแล้วเวลาจะคัดเลือกมาเป็นพ่อแม่พันธุ์ก็จะใช้วิธีการตรวจสนิปว่ามันมีตรงตามที่ได้กำหนดไว้หรือไม่ว่าอยากจะนำเอากุ้งตัวไหนมาปรับปรุงพันธุ์เพราะฉะนั้นการปรับปรุงพันธุ์ก็จะเป็นการสามารถเลือกได้เป็นรายตัว And the new technologies take some convincing even to us. So we had one incident last year that one batch came with 9 animals belonging to a female A and a male B, but on the records we did not have inseminate her with male B, we had inseminate her with male C. ครับก็โดยใช้เทคนิคนี้ก็จะทำให้การปรับปรุงพันธุ์เนี่ยก็จะมีความสะดวกสบายมากขึ้นนะครับก็ยกตัวอย่างเช่นว่าในการปรับปรุงพันธุ์เนี่ยเมื่อเราทราบว่าการสมมติว่าเราจับ family A กับ B มาผสมเทียมเนี่ยแล้วเราไม่ประสบความสำเร็จเราก็สามารถที่จะเลือกได้ทันทีว่าจะต้องนำตัว A ไปจับกับ C นะก็จะทำให้ความสำเร็จเนี่ยมีได้ง่ายขึ้นนะครับ So we're going back to the records and we saw there with the technician that yes that female AIt was inseminated with male B, but didn't spawn. She was brought in the next day, cleaning. I guess the cleaning wasn't done the way it should have, and re-inseminated with male C. So at the end, she had the same female had progenitor with two different males. Something that by using elastomer, you would never be able to identify. That proving to everyone.Including ourselves, that this technology is really precise and is here to stay. ก็เมื่อกี้ผมแปลล่วงหน้าไปจากชีตนะครับก็จริงๆตรงนี้ก็โดยสรุปก็คือว่าโดยการใช้เทคโนโลยีนี้ก็จะทำให้เขาสามารถที่จะปรับปรุงพันธุ์ได้มีความแม่นยำนะแล้วสามารถที่จะเลือกว่าตัวเมียหนึ่งตัวเนี่ยจะต้องไปจับคู่กับตัวผู้ได้กี่ตัวอะไรประมาณนี้นะครับAnd the other way we use this DNA tool is to do genomic selection, meaning being able to, by using the training population that I mentioned, select the best families based on the results from the challenge test in Bogota or in Vietnam. And based on the genomic analysis, we can select the best individuals from the best families.In our SPF nucleus in Colombia. ก็ในเรื่องของการใช้จีโนมิกนะครับก็จะมีการศึกษาว่าตัวจีโนมิกใดเนี่ยยีนใดเนี่ยมันเกี่ยวข้องกับในเรื่องของความสามารถในการที่จะทนทานนะเพราะฉะนั้นเวลาเขาเลี้ยงกุ้งในสถานที่ที่มันปลอดโรคนะเขาก็สามารถที่จะใช้เครื่องมือนี้ในการที่จะหยิบตัวพ่อตัวแม่ซึ่งมีความทนทานขึ้นมาได้อย่างจำเพาะเจาะจงเพราะฉะนั้นการคัดเลือกก็จะเป็นการคัดเลือกรายตัวนะซึ่งจะมีความแม่นยำแล้วก็มีประสิทธิภาพสูงกว่ารูปแบบทั่วๆไปที่คัดเลือกในกลุ่มของครอบครัว So just in summary by using the full genetic variants you can move forward with a better prediction and move forward with a lessaccumulation of inbreeding ครับก็จากการใช้เทคโนโลยีพวกนี้มันก็จะทำให้สามารถที่จะ
ทำงานหรือว่าจัดการปรับปรุงพันธุ์ได้ครอบคลุมในทุกมิติของพันธุกรรมที่มีข้อมูลอยู่ในตัวของกุ้งซึ่งตัวนี้ก็ได้มีการเรียนแบบในเรื่องของการทำงานในปลาแซลมอนครับ So our robust line for white spot is being produced a commercial robust line for white spot is being produced using genomic selection our EMS line is comingand also EHP and white feces which started to producing the training populations ครับก็ปัจจุบันนี้ก็ได้มีการผลิตกุ้งที่มีสายความทนสายพันธุ์ทนทานก็จะใช้เทคนิคนี้ในการคัดเลือกยีนที่มีความทนทานที่มีอยู่ในพ่อแม่พันธุ์เข้ามานะแล้วในอนาคตก็จะมีการทำในเรื่องของตัว EHP ด้วยครับ soWe do the product development in Colombia, and we actually keep on this product development here in Thailand with local selections. In Vietnam, we use Dr. Lok's lab to do EHP and white feces challenge tests, also IMNV, not an important disease here, but in Indonesia and Brazil, it is. And we also have in Vietnam our R&D farm to do product validation.ครับก็ในการผลิตกุ้งที่มีพันธุกรรมดีก็นอกเหนือจากระบบการผลิตแล้วก็จะต้องมีการทวนสอบว่าสิ่งที่ผลิตเนี่ยเป็นไปตามนั้นไหมก็ได้มีการเลือกสถานที่แล้วก็นำข้อมูลมาใช้นะครับก็จะมีในเรื่องของในประเทศไทยก็จะทำในเรื่องของการคัดเลือกสายพันธุ์ที่เหมาะสมกับพื้นที่นะครับแล้วก็ในประเทศเวียดนามซึ่งเขามีห้องปฏิบัติการในการทดสอบนะครับก็จะทำในเรื่องของการทดสอบความต้านทานไม่ว่าจะเป็น EHP ขี้ขาวแล้วก็ IMNV นะครับรวมถึงในเวียดนามก็ยังมีฟาร์มที่จะมีการวิจัยและพัฒนาของเบนช์มาร์กด้วยครับ We also do a commercial line validation in Indiaครับก็ในประเทศอินเดียก็จะมีการทำการทดสอบสายพันธุ์ในเชิงพาณิชย์ด้วยครับ So now going into our site in Florida So we are 30 kilometers inland It's a biosecurity plus protection from hurricane That's something that you have to be concerned about in Florida ครับในฟลอริดาเนี่ยก็จะเป็นจุดที่เบนช์มาร์กใช้ในการขยายพ่อแม่พันธุ์นะในพื้นที่ที่ใช้เนี่ยก็จะอยู่ในเขตที่เป็นแผ่นดินนะครับ30กิโลเมตรห่างจากชายฝั่งนะครับแล้วก็มีระดับความปลอดภัยทางชีวภาพสูงแล้วก็เป็นพื้นที่ที่มีการป้องกันในเรื่องของเฮอริเคนได้ดีAnd we have, so we're 30 kilometers inland. We have a seawater supply from a 750 meters deep well. And that water comes out of the ground at 32 parts per thousand with zero DO, zero dissolved oxygen. So it's sterile water. ครับก็ในส่วนของน้ำที่นำมาใช้ก็จะเป็นน้ำใต้ดินนะครับก็สูบมาจากหลุมที่มีความลึก750เมตรนะครับน้ำนี้ก็จะมีความเค็มประมาณ32 ppt นะครับแล้วก็จะไม่มีออกซิเจนซึ่งการที่ไม่มีออกซิเจนก็จะทำให้น้ำเนี่ยปราศจากเชื้อ And where we are located we are in global reach we have three international airports close by 4 plus year operationfully licensed. So this is our facility in Florida, which is our product distribution center. ก็ในฟลอริดาเนี่ยก็จะมีความสะดวกสบายในเชิงของมีสนามบินนานาชาติ3แห่งนะครับแล้วก็สถานที่นี้ก็มีการทำงานมามากกว่า4ปีแล้วก็ได้รับการอนุญาตในการที่จะจากรัฐบาลสหรัฐนะครับในการที่จะเป็นผู้ที่กระจายพ่อแม่พันธุ์ไปที่ต่างๆทั่วโลกนะครับแล้วก็สามารถที่จะขยายรับการผลิตได้ถึง300,000ตัวต่อปีครับ
And as you can see, this is an aerial picture, an aerial photo of the site. It's all indoors. There's no phase of the production that it's outside, outdoors. ครับก็ตรงนี้ก็จะให้เห็นว่าในการผลิตพ่อแม่พันธุ์ทั้งหมดเนี่ยก็จะเป็นการผลิตในโรงเรือนปิดนะครับก็จะไม่มีการผลิตนอกโรงเรือนเลย And now coming to here to main topic of this presentation, Benchmark Genetics Thailand is our multiplication center here in Thailand.To do selection of the terminal generation for the environment here in Thailand. ครับก็ในส่วนที่3ซึ่งเป็นการดำเนินกิจการในประเทศไทยก็จะเป็น multiplication center ก็คือเป็นศูนย์ขยายพ่อแม่พันธุ์ก็จะมีการดำเนินการตัวนี้รู้สึกว่าจะอยู่ที่ประจวบนะครับก็จะมีการดำเนินการในลักษณะของการที่จะนำเจเนติกจากฟลอริดานะครับเข้ามาใช้ประโยชน์นะครับแล้วก็เริ่มดำเนินการตั้งแต่มกกันยายนปี2021นะครับ And it's commercial since 2022 with sales of breeders now PI and PL ครับก็ณปัจจุบันนี้ก็จะเริ่มต้นในการที่จะเริ่มขายPL ออกสู่ท้องตลาดนะไปที่ทางภาคใต้แล้วก็ภาคตะวันออกนะครับ And again know everything it's indoors no outdoor production facilities ก็จะเน้นในเรื่องของการผลิตในระบบโรงเรือนปิดซึ่งก็จะทำให้ควบคุม biosecurity ได้ง่ายครับ So to summarize the commercial product flow it's developed in Colombiaครับในการบรรยายเนี่ยก็จะใช้สไลด์นี้เป็นการสรุปในเรื่องของการโฟลในเรื่องของขั้นตอนของการทำงานนะก็การปรับปรุงพันธุ์ก็จะเกิดขึ้นที่โคลัมเบีย The grandparents are shipped to Florida our multiplications our elite multiplier and distribution center ครับก็ตัวพ่อแม่ก็จะถูกเคลื่อนย้ายมาอยู่ที่ฟลอริดานะครับในการที่จะขยายพันธุ์ในปริมาณมากนะครับแล้วก็เป็นจุดที่กระจายพันธุ์นะครับ PPLs are sent to here to Thailand for final selection and for broodstock production ครับแล้วก็ในส่วนที่จะเข้ามาในประเทศไทยก็จะส่งเข้ามาในเรื่องในสภาพของกุ้งวัยรุ่นซึ่งเราเรียกว่า PPL นะครับเพื่อที่จะผลิตเป็นพ่อแม่พันธุ์ครับ So in the full circle ครับพ่อแม่พันธุ์ก็จะถูกผลิตนอเพลียสออกมาเป็นโพสต์ดาว่าแล้วก็ส่งไปที่ฟาร์มต่างๆนะครับแล้วก็จนกระทั่งเข้าไปสู่กระบวนการผลิตซึ่งเป็นผลิตภัณฑ์ที่พร้อมรับประทานส่งออกครับ So one thing that's really close to my heart is non-ablation. We have seen over and over that it produces a stronger PL with better results in the ponds. ก็ในเทคนิคหนึ่งที่ benchmark genetic ใช้ก็คือจะไม่มีการบีบตาพ่อแม่พันธุ์นะซึ่งผลจากการใช้ตัวนี้ก็จะทำให้ผลที่ตามมาก็คือจะทำให้ได้ PL ที่มีคุณภาพมากขึ้นทั้งความแข็งแรงแล้วก็การเติบโต So one other tool that we brought in from the salmon industry was breed control which is a software for us to be able to analyze the data with Power BI reportsTo understand what is going on in the different levels of the production cycle with different KPIs. ครับก็ในส่วนที่นำเข้ามาจากแซลมอนนะครับก็คือเป็นแพ็กเกจของการวิเคราะห์ข้อมูลนะครับโดยคอมพิวเตอร์ก็จะสามารถที่จะทำให้สามารถวิเคราะห์ได้ข้อมูลลึกซึ้งในทุกระดับของการผลิตAnd so analyzing over 50,000 data and more for now, we saw that yes, ablation produces a higher yield, but we went down each KPI to understand where was the main KPI that influences the results. And we saw that it was on maturing females, meaning the females were taking longer
to mature ครับก็จากการวิเคราะห์นี้ก็ได้นำมาใช้ในการวิเคราะห์ในเรื่องของการบีบตาพ่อแม่พันธุ์ดีหรือเปล่านะครับก็พบว่าถึงแม้ว่าการบีบตาพ่อแม่พันธุ์จะทำให้ได้ปริมาณกุ้งหรือว่ากุ้งไข่แก่มากกว่าเล็กน้อยนะแต่ว่าการไม่บีบตาก็จะทำให้สามารถใช้พ่อแม่พันธุ์ได้นานกว่า And by knowing that we can have a more efficient selection for that particular trait but also we can offer to our clients a higher number of females to counterbalance this layer development ครับก็ในเรื่องของการที่จะทำในเชิงพาณิชย์อ่ะก็มองว่าเมื่อใช้ระบบนี้แล้วก็ทำให้ตัวเบนช์มาร์กนี่สามารถที่จะป้อนกุ้งเพศเมียให้มากขึ้นได้เพื่อชดเชยในเรื่องของการวางไข่ที่อาจจะมีน้อยลงโอเค so talking about the new line that we are launching in Thailand we seen over and over this past couple years EHP and also white feces coming up and being present in Thailand and the other countries in Asia as well so we start developinga line by doing challenge tests in Vietnam in Dr. Lockstrom lab against EHP and white feces ครับก็จากการที่ได้ศึกษาปัญหาที่เกิดขึ้นในประเทศไทยนะครับก็ได้มีการตัดสินใจว่าจะต้องผลิตกุ้งสายพันธุ์ใหม่นะครับโดยที่นำตัวสายพันธุ์กุ้งที่พัฒนาขึ้นเนี่ยไปทดสอบในเรื่องของความทนทานต่อ EHP ที่แลบของคุณล็อกทานในประเทศเวียดนามโอเค but before we go into those I like to show the three lines that we've been three commercial lines that we've been using our fast growing line our balanced line the one in the case and our robust line ครับก็ตอนนี้ทางBenchmark Genetic ก็จะมีกุ้งอยู่3สายนะครับก็สายที่โตนะครับสายโตสายบาลานซ์ก็คือสายที่สมดุลก็คือโตกับทนทานพอๆกันแล้วก็สายที่ทนทานนะครับ So and you can see below is the grow out survival for the three lines again stock in the same grow out ponds as BL10 and you can see that for ponds with nopressure the no disease pressure or good management you have quite equal survival ก็ทั้ง3สายนะครับถ้าเรามันเลี้ยงในบ่อเลี้ยงที่สะอาดแล้วก็ไม่มีเชื้อโรคนะครับเราก็พบว่าในเรื่องของอัตรารอดก็จะมีความใกล้เคียงกัน And here for Thailand we've been focused on our growth line and our balance lineก็ในประเทศไทยก็ได้ตัดสินใจว่าสายพันธุ์ที่เหมาะสมก็จะเป็นสายพันธุ์ที่โตนะครับแล้วก็สายพันธุ์ที่เป็นบาลานซ์ก็มีความสมดุลระหว่างการเติบโตและการต้านทานนะครับ So again when you have no disease pressure on a grow out environment you have pretty much the same high survival above 85 for all the three different lines ครับก็ถ้าอยู่ในสภาพแวดล้อมที่ไม่มีความกดดันจากการเกิดโรคนะครับทั้ง3สายพันธุ์เนี่ยก็จะมีแสดงออกในเรื่องของอัตรารอดที่ใกล้เคียงกันนะครับ So but then looking at the lower graph here that's EMS AHP and D challenge test for the three exactly the same three lines brothers and sisters so cohorts of thoseตรงนี้ก็จะกราฟด้านขวาล่างนะครับก็จะเป็นการทดสอบกับ EMS นะในของทั้ง3ลายเราก็จะเห็นว่ามีการแสดงในลักษณะของระดับความทนทานแตกต่างกัน And you can see the survival the lower survival the fast growing line the upper survival the red line our balanced line and our blue line the most robust line ครับก็ในเส้นสีฟ้าก็เป็น robust line นะครับสายที่มีความทนทานก็จะมีอัตรารอดสูงสุดตามมาด้วยบาลานซ์แล้วก็ต่ำสุดก็จะเป็น growth
And so for here we've been focused on the growth line and the balance line. And you can see on the top graph survival curves for EHP and white feces. EHP and white feces. Just to give a quick explanation of the protocol, the animals were infected with EHP first. 3-5 days later they were infected with white feces. ก็เลยได้นำเอาสายที่มันมีการโตเร็วแล้วก็สายที่มันเป็นสายสมดุลนะครับมาใช้ในการทดสอบในห้องปฏิบัติการก็เริ่มต้นจากการที่ให้มันติดเชื้อ EMS first appen first yeah. แล้วก็ต่อมาก็จะเป็น EHP the EHP then white feces EHP แล้วก็ขี้ขาวครับ And we see that our balance line in both from the AHP, EHP and white feces have a very good survival on a pure disease, a pure pathogen challenge test. ก็พบว่าในสายพันธุ์ที่เป็น balance line ก็จะแสดงอัตรารอดที่ดีกว่านะครับในสภาพแวดล้อมที่มีเชื้อโรค So that's the end of my presentation. Thank you very much. And once again, thanks Dr. Put for the translation. And thanks for the shrimp, Suetanya Shrimp Club, for having me here one more time. Thank you.